అందరికీ నమస్కారం. ఈరోజు పర్యాయ పదాలు నేర్చుకుందాం మనము. అనిమిషులు, దేవతలు, అమరులు, సురులు, అద్దం, దర్పణం, ఆదర్శం, దర్శనం, అగ్ని, వహ్ని, అనలం, అరుణుడు, భాస్కరుడు, సూర్యుడు, అల్క, కోపం, కినుక, అమృతం, ఘృతం, సుధ, అచలము, అద్రి, గిరి, శిఖరము, కొండ, అడిదము, కత్తి, ఖడ్గము, ఆసి, కృపాణము, అనలము, అగ్ని, చిచ్చు, మంట, అంబకము, బాణము, శరము, అమ్ము, అబ్దము, వస్తరము, ఏడు, వర్షము, అరణ్యము, విపణము, కాన, అడవి, గహనము, అల, ఊర్మి, తెర, వీచిక, లహరి, ఆటంకము, అవరోధము, అడ్డము, ఆలస్యము, జాగు, తడవు, ఇంద్రాణి, శచి, పులోమజ, ఇంద్రుడు, శచీపతి, శుక్రుడు, పాకశాసనుడు, ఇరులు, చీకటి, తమము, అంధకారము, తామసి, ఇందీవరం, నీలోస్థలం, నల్లకలువ, ఇష్టం, వాంఛ, కోరిక, అభిరుచి, ఈశ్వరుడు, శివుడు, శంకరుడు, ఉత్సవము, తిరునాళ్ళు, పండుగ, జాతర, ఉదరము, పొట్ట, గర్భము, సముద్రము, ఊర్విశుడు, భూపాలుడు, రాజు, భూరమణుడు, ఊడిగం, సేవ, పరిచర్య, ఊడిగెం, ఊయల, ఉయ్యేల, డోలిక, డోల, కరణము, పాణి, చేయి, హస్తము, కేయి, కనకము, బంగారం, హేమము, సువర్ణము, కత్తి, ఖడ్గం, కృపాణం, కన్య, కుమారి, బాలిక.